弊家伙，新娘戒指唔见咗。我愿意，我愿意，系时候交换戒指啦。哎呀，我只戒指冇啦！上个礼拜五，英国一对新人结婚嗰阵，伴郎唔觉意整跌咗新娘只戒指，快啲帮手揾啦！揾咗成十分钟都唔见，外母就除咗自己只戒指顶住先。婚礼顺利完成，牧师夜晚翻去揾，发现戒指原来摄咗喺楼梯啦，仲赶得切送翻去俾摆紧酒嘅新人。